ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆွလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စက်မှပြဲကြည့်ချူနိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလှူထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့နောက်ပိုင်းညောင်သုံးဘွဲ့ဤအနှဆုံးအခွက်များနှင့်ຫນွေဦးသတင်းကောင်းများတဲ့ပြောပြပါမယ်။မင်္ဂလာပါရှင်အခုကြောင်ရံနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါအောင်ရှင်အဲ့ပို့ပြီးရနိုင်တယ်။နော်အမှန်တရားပို့ပြီးရနိုင်တယ်။အခုဒါကျွန်တော်တို့ဒီမြောက်ပိုင်းကြီးနောက်သုံးဖို့ဘက်ကလှုပ်လိုက်တဲ့အကွက်ဆိုလို့ရှင်။အော်ဘယ်အကွက်ကပို့ပြီးတော့မှလှလဲဆိုတော့ဒီသူတို့ဘက်ကဒီတယင်းမှုပေါ့နော်တယင်းမှုတယင်းအားလုံးရဲ့တယင်းမှုတယောက်ရဲ့အလောင်းပေါ့နော်ချပြလိုက်တဲ့အခါကျတော့တော်တော်များများကသူတို့ဘက်ကသွေးဖြာသွားတယ်။နော်အကြမ်းမဲ့စစ်ကောင်စီဘက်ကသွေးဖြာသွားတယ်လန့်သွားတယ်ပေါ့။အဲ့ဒီအကွက်တွေရှိတယ်။အဲ့ကျွန်တော်တို့ဒီတိုက်ပွဲတိုက်တဲ့နေရာတိုင်းမှာကတချို့ကမီဒီယာတွေအားနေကောင်းလဲနေလိမ့်မယ်ဒါကျွန်တော်အနေနဲ့အကြံပြုတာတခုကတော့ဒီတိုက်ပွဲတိုက်လို့ရှိရယ်ကျွန်တော်တို့ပြည်သူလူထုကိုအမြဲတမ်းချပြစေခြင်းနဲ့ပြည်သူလူထုကိုကျွန်တော်တို့အဲ့လိုအမှန်မှန်ကန်ကန်နဲ့ချပြပေးလိုက်လို့ရှိရယ်ဒီအကြမ်းမဲ့စစ်ကောင်စီတွေဘက်ကလည်းတွန်းဆုတ်တာကျွန်တော်တို့ဖြစ်သွားနိုင်တဲ့အပြင်ကိုတော့ကျွန်တော်တို့ပြည်သူနဲ့အကြမ်းမဲ့စစ်ကောင်စီကြားရတဲ့မှာအကြမ်းမဲ့စစ်ကောင်စီကသတင်းဖုံးနေတဲ့အရာတွေအားလုံးကိုဒါကျွန်တော်တို့တိုက်ထုတ်နိုင်မဲ့အနေအထားတခုဒါကျွန်တော်တို့မြင်ပါတယ်။နောက်တိုက်ပွဲတစ်ခုဆိုတာဒီကျွန်တော်တို့မြေပြင်မှာလည်းတိုက်ရမယ်။ online မှာလည်းတိုက်ရမယ်။ပတ်ပေါင်းစုံတိုက်ရမယ်။နောက်အဲ့ဒါကြောင့်ကျွန်တော်ကဒီ live တစ်ခုလွှင့်ပြီဆိုလို့ရှင် TikTok ကစကျွန်တော်ကလုံးဝမပယ်ထားဘူး။ဘာလို့ဒီလိုလွှင့်ပေးနေတာ။ဒါလည်းဒါကျွန်တော်တို့ကတိုက်ပွဲတိုက်နေတဲ့အနေအထားပဲ။အကြမ်းမဲ့စစ်ကောင်စီကကျွန်တော်တို့ရဲ့ပြည်သူလူထုရဲ့အားနည်းချက်တွေကိုအမြဲတမ်းဒါသူကထောက်နေတဲ့အနေအထားတခုဒါကျွန်တော်တို့တွေ့ရတယ်။အဲကြောင့်ကျွန်တော်တို့ကဗပောင်းဆိုအကြမ်းမဲ့စစ်ကောင်စီကိုတိုက်တောက်ဖို့အတွက်အင်မတန်မှအရေးကြီးပါတယ်။ကဲမိဘပြည်သူများဒီနေ့ညပိုင်းမှာတက်လာတဲ့သတင်းလေးကဘာနဲ့စလိုက်မလဲဆိုလို့ရှင်တော့ကုတ်ခိုင်မီသတင်းလေးနဲ့ဒါကျွန်တော်တို့စလိုက်ရအောင်ကုတ်ခိုင်ကခုဒီညမှာနာမည်ကြီးနေတယ်နော်။ကုတ်ခိုင်အဲတော့ဟိုမနေ့ကတော့ပေါက်နေတာမူးစဲအမှုစဲမှုစဲမှုစဲဆိုတော့အကြမ်းစစ်ကောင်စီတွေဘက်ကလူတွေကဘလို့တွေအခြေအနေတွေပြောင်းကုန်လဲဆိုတော့အားနဲ့မှုစဲ3မှုစဲတဲ့ keyboard fighter တဲ့သူတို့တွေကပြန်ကြောက်ရတဲ့ခေတ်ကိုရောက်နေတယ်ဗျာအခြေအနေရဲ့အမှန်တရားတခုကအဲ့လိုပြန်တယ်အဲအခုတော့မှုစဲမဟုတ်ပါဘူးကုတ်ခိုင်နဲ့အာကုတ်ခိုင်နော်အဲ့တော့ကုတ်ခိုင်မှာကုတ်ခိုင်မြို့နယ်မှာခလာရ45တိုင်ရင်မှာတက်ချက်တူတဲ့နော်တက်ချက်တူကုတ်ခိုင်အခြေအနေလေးကိုစပြီးတော့ပြောပေးမယ်ကုတ်ခိုင်မြို့နယ်မှာခလာရ45တိုင်ရင်မှာတက်ချက်တူက RPG 7နဲ့အတူG3 တနတ်တို့ယူဆောင်လာပြီးတော့အလင်းဝင်ပါပြီရဲ့။အကြောပြောချင်တာအဲ့ဒါပဲ။เนาะအလင်းဝင်လာပြီ။အဲ့တော့ကျွန်တော်တို့ဒါလေးအင်မတန်အားရပါတယ်။ကုတ်ခိုင်မြို့နယ်မှာခလာရ45တန်းရင်မှာတက်ချက်တူက RPG 7နဲ့ G3 တနတ်တို့ယူဆောင်လာပြီးအလင်းဝင်ပါတယ်။အဲ့တော့ဒီသတင်းနဲ့ပတ်သက်ပြီးတော့မှအပြည့်အစုံကိုဒါကျွန်တော်အနေနဲ့စပြောက်လို့ပြောပြပေးပါမယ်။မိဘမိကိုမတော်များ။ရှမ်းပြည်နယ်မြောက်ပိုင်းမှာကုတ်ခိုင်မြို့မှာအကြမ်းမဲ့စစ်ကောင်စီစစ်တပ်ရဲ့ခလာရ45တန်းရင်မှာတချက်တူက RPG 7နဲ့ G3 တနက်ယူဆောင်လာပြီးအလင်းဝင်လာပါပြီ။ဘယ်သူစီတွေကိုအလင်းဝင်လာတာလဲဆိုတော့ TNLAC ကိုအလင်းဝင်လာတာဖြစ်ပါတယ်။နော်အဲ့တော့ TNN နေပြည်ညာရေးသတင်းဌာနကလည်းဒီအကြောင်းတရားနဲ့ပတ်သက်ပြီးတော့မှဒါကျွန်တော်တို့သိရတာဖြစ်ပါတယ်။အဲ့တော့ဒီဇင်ဘာလ22ရက်နေ့အကြမ်းမဲ့စစ်ကောင်စီရဲ့ကုတ်ခိုင်ဖြူဟာလက်အောက်ခံခလာရ45တိုင်ရင်မှာတချက်ကိုနိုင်နဲ့နော်စစ်မတိုက်လို့တဖြစ်စစ်မတိုက်လို့တော့မဟုတ်တိုက်ရင်လည်းလုံးဝအစ်မပြေတော့မှာမဟုတ်ဒီအခြေအနေကနော်တနိုင်ငံလုံးမှာရှိနေတဲ့အကြမ်းမဲ့စစ်ကောင်စီရဲ့လက်အောက်ကလူတွေရောကျွန်တော်တို့ကပြောပြချင်တာတူပါစစ်မတိုက်တော့ကချင်ပြည်နယ်ရောက်နေတဲ့အခုကျွန်တော်တို့ဒါတားရောမဲ့အချိန်ရောက်လာပြီပြည်သူလူထုကလေအဲ့အတန်များများထွက်ပြေးရောမဲ့အချိန်ရောက်လာပြီနော်သူတို့တိုက်လေလုံးဝနိုင်တော့တဲ့အခြေအနေတွေလုံးဝမရှိတော့အဲ့တော့ကျွန်တော်တို့ TikTok ထဲမှာရှိနေတဲ့မိဘညီကိုမောင်နှမတွေက Facebook ပေါ်မှာရှိနေတဲ့ညီကိုမောင်နှမတွေကကဏ္ဍပေါင်းစုံမှာရှိနေတဲ့ညီကိုမောင်နှမတွေကကျွန်တော်တို့ဘာပြောရမလဲဆိုလို့ရှိရင်ဒီစကားစအတိုင်းဝန်းဘက်ကလူတွေနော်စကားစပကရှည်ထဲမှာရှိနေတဲ့စစ်သားတွေအားလုံးမင်းတို့စစ်မတိုက်နဲ့။ကဲကချင်ပြည်နယ်ကိုရောက်နေတဲ့ကချင်ပြည်နယ်ကိုရောက်နေတဲ့လူတွေအားလုံးစစ်မတိုက်ပါနဲ့။အကြမ်းမဲ့စစ်ကောင်စီကပို့ပြီးဖိလာလို့ရှင်ရှည်ထဲမှာအကုန်လုံးပြည်သူပတ်တော်သားတွေကိုဒီတိုင်းပဲပေးချလိုက်။အဲ့ဒါနေပြည်တော်မှာရှိနေတဲ့အကြမ်းမဲ့စစ်ကောင်စီကိုမောင်းထုတ်နေအစ်စ်ပဲ။သူတို့ဒီစကားစအတိုင်းဝိုင်းထဲမှာကြတော့ပြန်မပြောနဲ့ပြန်ပြောရင်အမိတ်ဆိုအမိတ်ဆိုအချမ်းမစစ်ကောင်စီကလွဲမသွားအမိတ်ပေးမှုလို့လုပ်တဲ့ခါကျတော့သူတို့အောက်ခြေမှာရှိနေတဲ့စစ်သားတွေတရင်မှုတွေကဘလို့မှအဲ့ဒီသူတို့အထက်ကအမိတ်ကြီးကိုတရားမလားငွေအားနဲ့ဖိထားတာတွေအာဏာအားနဲ့ဖိထားတဲ့အာဏာအာဏာလည်းပောက်ကရအာဏာနော်အချမ်းမစစ်ကောင်စီကပောက်ကရအာဏာနဲ့ဒီအောက်ခြေမှာရှိနေတဲ့လူတွေကိုဖိထားတာဖိထားတဲ့ခါကျတော့ကျွန်တော်တို့အကြံပြုချင်တာတခုက
อ่าเลยสิรอแค่กูดีกูไต่ไปกูไต่ดอกไหมสรุปเช่นไม่ไต่เนี่ยเนาะอ๋อไม่ไต่เนี่ยเนาะอาจารย์ไม่เสกงสิบกาลูเลยอาตาลีอากอลงแล้วนั่นดิอากอลงปีดูบัตรอาตาลีอากงปีละเนาะอากงปีละอะไรกูอาตาลีมันเอากูมีดาวสุขีเลยเสียชาฉันนอรอตาพุ่มเลยดาวออนไลน์เนี่ยนู้นจบีป้าพี่เลยสิรอไต่เสียมาลูเลยเสกงยังเด็กอาจารย์ไม่เสกงสิบกาลอตัวเอาชิมาชินีเลยลูเดียวอาเทมพีไต่ใครมาเว้ย ฉันนั่นรู้ปีดูรู้บ้างก็เสตัยตาจารอปีดูรู้รู้เย่มิวยัวจิวยัดที่ได้ก็ปีดูรู้รู้ว่าปีดูโอโชยเอตัวเองพี่อาการเนี่ยพอเลยนี่เนี่ยกูแต่ดาวเช้ากูอุซิอุซาเราตัวพี่แล้วอาจารย์ไม่เสกงสิ่งละเอามาชินเนี่ยดูเจอแล้วเขาไม่รู้เสียไม่ได้เนี่ยไม่ได้เนี่ยหรอไต่เลยพามาทุ่มมาหมดดอกเนาะแล้วปีดูบัตรตาเรศีกูพารู้ไหมเนี่ยแล้วนั่นดิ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 เลยไปละเนาะเลี้ยงเพี้ยนแล้วนั่นดิก็กูพอมาตี
ก็ไม่ใช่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 
ปีเนี่ยเด็กกูอยากตายกูอยากมีมาในเงี้ยเนี่ยมาพี่นี่จะตายกว่าที่กูพี่เด็กเนาะกูส่งเงี้ยกันเลยตีเนี่ยบีบลูเวตตายตายขมยารู้จะมาเสกกองสีบีประกาศรู้เรียนนายมาไม่เอาเนาะบลูมาเลยนายมาเลยไม่เอาไอ้รอบรู้ปีนี้เสร็จแล้วพี่นี่ไอ้รอบขมยารู้จะมาเสกกองสีบีประกาศอาจารย์ส่งเงี้ยเราเลยขมยารู้จะมาเสกกองสีบีประกาศรู้เรื่องตีถ้าเป็นแม่จะมาเสกกองสีอ่ะโอ้อาณาโอ้รวยต้องทำดอกบัวมาพี่บัวมาใครนี่เราอ่ะ พี่บีโรมาใครเนี่ยข้าจะทอพะโล้ไม่เลยแต่ข้าเนี่ยแล้วนาดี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 กูพี่ดูประตอตาดีสิวปีละพี่ดูประตอตาดีสิวปีละเลี้ยงไว้มาลูกฉันเนาะนี่เนี่ยด่าจะวิ่งมาเลยเอ้าก้าล้วงว่าล้วงว่าล้วงว่าที่ใครดีอยู่เป็นสิมูเรียนี่บีโรมาแต่กองส่งเทิงโชคเด็ดนี่นั่นคือว่าเวลูแต่ฉันเนาะเบื่อฉันเนาะกูขมยารู้จะมาสิกองสิบประกาศรู้เลยบลูเวชีเรามาเวตาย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 จะมาสิกองสิบที่ไปใส่รู้เลยมิงลาสาวมาเปียบู เวทมาเปียบูฉันเอาเบียร์เราเข้าล้างเข้าละอากูขมยารู้เอาเชียร์ดูเลยเอาเชียร์เสตารีแต่เวทตัวอะไรแต่จ่าเลยโอ้เก่งจ่าเลยเขาเนาะแต่แม่อาจารย์มันสิกองสีอัฐบาลรู้เรียกโอ้ตั้งชีวิตมีมิงลาสองตัวไปสี่นี่ไปยัดดีอ้าวเวียบยาบีมิงลาสองรู้มาปีอยู่ตัวรู้มิงลาสองรู้มาปีอยู่ชอบเบียร์เจนนั่นกูว่าอาขมยารู้ดูเนี่ยมากูกะ รู้ด่าเจนซานะเท่าทามุลงว่ามาชี้เรียกยามิวชิเนาะพี่ดอกฉันรู้อะคือตลอดมาฉันรู้อะยังเคสานี่เดสกาตลอดชี้มุสกูดูได้เลยอันนี้มุสกูดูได้เดี๋ยวฉันรู้ลงว่าเชื่อใจอะไรออนไลน์มาไม่ได้ละเนาะตอนไหนพ่อเนี่ยนัดเรียนพ่อเนี่ยฉันรู้เจอเจนนั่นกูว่าเนาะฉันรู้ว่าตอนไหนเราเนี่ยเนาะไอ้กรีมว่ากิซารี ฉันรู้เรื่องนี้ได้แล้วมั้งเนาะกรีมว่ากิซารีกูแต่ออนไลน์มาพิจารณาดูเลยเยอะสิมินตามมินตมีอะไรไว้แบบปัตุมุสฉันรู้ช่วงชาเลยเนาะถ้าตอนไหนกันละมามุสกูดูได้บาร์เรียนยานี่ฉันรู้อะไรทำรูปอะไรนับประมาณ MC ช่วงชาเลยเนาะ MC ช่วงชาเลยไอ้เราพี่ดูสุยาตลอดเชี่ย MC เราปีดูสุยาตลาลูชินเอ็มซีอูกองกองตัวยาสบีบ่เนาะป้าจังเลยสุรอแต่ท้ายปีเรามาชินีเลยปีดูลูดูโอเนาะอ่าอัตุวิคอร์ไปถ่ายเลยมีนไปถ่ายเลยเอเยเมียอพามียะจันนรุปีดูลูดูจันนรุว่าไม่ใช่สกุบไปเจนนรุว่าโฮเมนามเมนต์มีตัวทบมาจานเลยไอ้เมนามเมนต์มีขมยารู้ยัวมีชูว่าบามันลำเกินไหนมูตานาเลยสุรหารอมาสวีอัมโลปีเรเมนามเมนต์มีขมยารู้ ตัวมันเส้นอะไรที่ไหนเงี้ยยูตีจากเส้นอะไรกันอะคือที่ยูชิเมนามิดมิดอยู่เนาะที่สากาซาเลทมาปอดทอลาเลยูชิเมนามิดมิดขมารู้ไอ้ยังโอ้บลูบิอมเลยไอ้ยังโอ้ใจจ่าเลยจีเนจ่าวันสุรีลุรีไอ้ยูชิเมนามิดมิดขมารู้ยังจวนจีวามิชูแค่ไหนเดี๋ยวมาเลยลาบิโรมากุนีรายสาวมาเลยแต่จะมาชิบุรีลุรีเลยมั้งบาจีซูดิอามาชิบุรีลุรีเลยมั้งตัวอ่ะ ที่อาจารย์มาสิกองสีแล้วทำมาตลาดเลยยุ่งเช่นเมนามิดมิดีสระอาจารย์มาสิกองสีเย่ก็
กงมีสีดีเอาเมียนบุจำไม่ใช่กองสีเนี่ยปัตตะเดลงงานเนี่ยเอาเมียนบุที่ตัวกูตัวเช่นนั้นไปยาราเพื่อเลยตัวพี่ดูเมียนเอาจีมาบ่เอาไปเลยตัวพี่ดูเมียนเอาเรามาไม่ใช่กูอะไรเจ้าที่เอ็มซีรูปารวาสาจันรุษเชิงชาเลยเราจำไม่ใช่กองสีเลยทำมาปวดท้องหลักเกิดเมียเมียนน่ะรู้จีเนี่ยยาเรียอาลงอาลวาสาจันรุษเชิงชาเลยจำไม่ใช่กองสีเลยทำมาจันรุษพี่นี่ละ ตอนนี้ปัตตาจันทร์เราพิจารณาบ่อาจารย์ไม่ใช่กองสีเลยทำมาปวดท้องอะไรเยอะสิไม่น่ามีดมีดอยู่จันทร์เราได้พิจารณาอาจารย์ไม่ใช่กองสีเมียมาสกาวจันทร์เราตีดีชาลีน่าร้องไปวะอาจารย์ไม่ใช่กองสีเนาะเราอะไรดีจันทร์เราตีดีชาลีน่าร้องไปวะแต่ที่ท้าบีบาลูน่าจันทร์เราได้พิจารณาเลยเราอาจารย์ไม่ใช่กองสีเลยทำมาปวดท้องอะไรเยอะสิไม่น่ามีดมีดอยู่อารมณ์ เอ็มซีเนี่ยปัตตะเดียร์อารมณ์ได้จันทร์รู้ชงชาบาร์เรลูได้จันทร์รู้พิจารณาเลยเออชั้นมีเนี่ยมีอะไรก็ใครมีมาจำไม่ใช่กองเสียค่าลายลิซังอัตยิมาแต่จะอัวอาบิจีเซเว่นเนี่ยจีดูริตนาลูยูซองลาบิเลงวลาวาเลยทีเอ็นเอลเอทรีเนี่ยเป็นยังไงฐานะฐานนี้ที่ยาวาเลยคุณยาแล้วดีเซมาลาเนเซเนตยานี่มาจำไม่ใช่กองเสียก็ใครมีหัวละเอาแค่ค่าลายลิซังอัตยิมาแต่จะกูนายาสโลชินอ่ะซิมไตลูเรตัวเจ้าจีดูริตั้งแล้วอาบิจีเซเว่นตั้งแล้ว
ဝင်ခဲ့ကြောင်းသိရပါတယ်ခင်ဗျအဲ့တော့ကျွန်တော်တို့ဒီအချိန်မှာစကားဆိုင်အောက်ချီမှာရှိနေတဲ့စစ်သားတွေအလဲအများများဝင်ပါအကြမ်းမဲ့စစ်ကောင်စီကခင်ဗျားတို့အောက်ချီမှာရှိနေတဲ့စစ်သားတွေရဲ့တေတဲ့တရင်သူဖုံးနေတယ်အခုဒီအခုတလောမှဆိုအရန်တိတာတယ်ဒဝဲဒေတာဘတ်မှာအဲဒီတေသွားတဲ့ဒီစကားဆာဘတ်ကအလောင်း30လောက်ရှိတယ်အဲ့ဒီအလောင်း30တရင်ကိုသူတို့ဖုံးကျင်တဲ့အခါကျတော့အခုပါလေဟိုနိုင်ငံကျော်ရုပ်ရှင်မင်းသမီးတယောက်ရဲ့ဗါလေမင်္ဂလာဆောင်တဲ့ဟာတွေ TikTok ထဲမှာဖြန့်နေလူမှုကွန်ရက်ပေါ်မှာဖြန့်နေပြင်ဟိုပြဿနာတွေဒီပြဿနာတွေနောက်ပြမဟိုလင်းစားတာတွေခုံစားတာတွေအကုန်လုံးဒီ Facebook ပေါ်မှာ TikTok ပေါ်မှာသူတို့ဘက်ကဖြန့်တာတွေကိုဒါကြောင့်တွေ့ရတယ်အကြမ်းမဲ့စစ်ကောင်စီတွေဘက်ကအဲ့လိုသတင်းတွေကိုဖြန့်တာအဓိကဘာဖြစ်နေလဲလဲဆိုတော့ပြည်သူကတော့သတင်းလိုက်နိုင်တယ်သူတို့အကြမ်းမဲ့စစ်ကောင်စီဘက်ကအောက်ခြေဘက်ကလူတွေကအဲ့ဒီသတင်းကိုမလိုက်နိုင်ဘူးဖြစ်နေအဲ့တော့တို့အကြမ်းမဲ့စစ်ကောင်စီတွေဘက်ကလူတွေကတို့ရဲ့တပ်တွင်းတွေမှာဆိုလို့ရှိရင်မြောက်ပြည်မြန်မာရုပ်မြင်သံကြားပဲကြီးကွင်းရတယ်။နော် MRTV ပဲကြီးကွင်းရတယ်။အဲဂျန်တဲ့အရာတွေကိုဒါတို့လုံးလို့မရအောင်အဲ့လိုမျိုးဖြစ်လာတယ်။နော်အဲ့လိုလုံးလို့ရတယ်။အဲ့တော့ပြည်မာကြီးကိုထီလို့ရလားဆိုတဲ့ဟာတွေခင်ဗျားတို့ကျွန်တော်တို့လာပြီးတော့မှမရှင်းမခေါ်နဲ့ခင်ဗျားတို့နေပြီးတော့ကို drone အစင်းပေါင်းတသိန်းလှုပ်ပေးရမလားဆိုတဲ့ campaign ကျွန်တော်တို့ပြည်သူလူထုကခေါ်လို့ရတယ်။ဒါအပွင့်လင်းဆုံးပြောပြနေတာ။အပွင့်လင်းဆုံးပြောပြလေအပီမာကြီးကိုထိလာတယ်လာပြီးခင်ဗျားတို့လာပြောပြောနဲ့ကျွန်တော်တို့ပြည်သူပြည်သားတွေအားလုံး54တန်းရှိတယ် drone အစင်းပေါင်းတသိန်းလောက်ကိုခေါ်လိုက်လို့ရတယ် drone အစင်းပေါင်းတသန်းလောက်မရှင်ခေါ်လိုက်လို့ရတယ်ခင်ဗျားတို့နေပြီးတော့ပျောက်သွားနိုင်စရာအခြေအနေကိုပြည့်နေတာခင်ဗျားတို့နေပြီးတော့ပျောက်ချင်လွယ်လွယ်လေးဒါအပွင့်လင်းဆုံးပြောပြတာဗာလဲ drone အစင်းပေါင်းတသိန်းခေါ်လိုက်ကြည့်ပြည့်ကျက်ညံ့နေပါပဲခင်ဗျားတို့ဘယ်ပြေးမလဲအဲ့ drone အစင်းပေါင်းတသိန်းလောက်ပဲခေါ်လာဒါမန်းရှင်းခေါ်တာလေဒါအပွင့်ဆုံးခေါ်တာဒါပေမဲ့ခင်ဗျားတို့သိဖို့ကခင်ဗျားတို့ရှုံးနေတဲ့အရာခင်ဗျားတို့ကလက်ခံရမယ်ခင်ဗျားတို့ရှုံးနေတဲ့အရာခင်ဗျားတို့ကလက်ခံပြီးတော့မှအခုဒါကျွန်တော်တို့ပြောနေတဲ့အရာလေခင်ဗျားတို့စကားဆဘက်ကလူတွေနားထောင်နေမှာပဲနော်ကျွန်တော်ပြောနေတဲ့အရာတွေကလူသားဆန်တယ်ခင်ဗျားတို့အဆင်မတိုက်ခိုင်းတော့ဘာဖြစ်လို့အဆင်မတိုက်ခိုင်းတာဆိုခင်ဗျားတို့မှအနာဂတ်ရှိနော်ခင်ဗျားတို့မှအနာဂတ်ရှိတယ်ပြီးတော့ခင်ဗျားတို့တိုင်းပြည်တောင်းထားဆောင်နေရမဟုတ်ဘူးအာဏာရှင်တွေကခင်ဗျားတို့ကိုအတင်းพี่อาเปตวนอาเปပြီးတော့มาရှည်တန်းကိုလွတ်နေခမရတို့မှာဘာရွယ်ချက်မှလည်းမရှိဘူးဘာခံစားချက်မှလည်းမရှိဘူးအဲ့တော့ခမရတို့တွေကရှည်ထဲမှာလာပြီးတော့มาစစ်တိုက်နေရတယ်ဘဝအဲစစ်တိုက်တဲ့အခါမှာကျွန်တော်အနေနဲ့တိဟိုဘေးအိန္ဒိနာချင်းနိုင်ငံတွေကမြန်မာနိုင်ငံမျိုးကိုလာကျူးလို့တိုက်တယ်ဆိုဒါကျွန်တော်ခမရတို့ညှောက်ပေးမယ်ချာအဲ့ဒါဆိုရင်တော့ဒါပေမဲ့ခုခမရတို့စစ်တိုက်နေတာကကိုယ့်ရဲ့ကချင်ကြားကင်ချစ်ဗမာမော်ရိုကိုင်ရှမ်းအချင်းချင်းပြန်ချနေကြတာလေပြန်ကျိတ်နေကြတယ်အဲ့တော့ခင်ဗျားတို့စကားစပတ်ကလူတွေစစ်တိုက်နေတာလွဲနေတယ်လွဲနေတယ်ဒါအပွင့်လင်းဆုံးပြောပြတာနော်လွဲနေတယ်ဟုတ်လားမဟုတ်ဘူးလားကဲကျွန်တော်တို့ပြည်သူလူထုကလက်နက်ကင်တာကမှန်တယ်နော်ပြည်သူလူထုရဲ့အသက်အိုးအိမ်စီးစိမ်ကိုထိပါလာတဲ့အတွက်ကြောင့်နောက်နေပြီးတော့မှမမျက်တော်တော်ခံခင်ဗျားတို့အကြမ်းမဲ့စစ်ကောင်စီတွေဘက်ကစပြီးတော့မှတပ်ဖြတ်ပြခဲ့တဲ့အတွက်ကြောင့်နောက်ပြီးတော့မှရန်ကုန်မှာကျွန်တော်တို့စေးချောင်းတက်နေတဲ့ចောင်းသားလေးတယောက်ကိုခင်ဗျားတို့တတ်လိုက်တဲ့အတွက်ကြောင့်မန္တလေးမှာမက်ကျယ်စင်လေးကိုခင်ဗျားတို့တတ်လိုက်တဲ့အတွက်ကြောင့်
Ada belum? Jauh apa ni semua macam orang biasa. Aduh jauh biru juga, lana kain. Anjay di dalam, tenggelam biru demi orang kamera lu miri show dua le. Nah sekarang ni macam kamera lu cewa le, lu miri show dua le. Nah belum mati, show bu mati, dia le zilu lu miri show dua le. Nah kamera lu aja macam kau sih, lekere jari alam, kini pinjam mana sih dia, kaya pinjam mana, tapi macam ni sih dia. Nah belum mati, macam lu di mobil di dalam le, kamera lu aja macam kau sih, curung kere jari sih dia. Kecil pinjam mana sih dia. Sekarang ni. ชิ้นพี่เนี่ยจะใครดีด่าที่ยานี่มาขมารุจะมาสิ่งของสิจุลุเนี่ยยานี่ใช่เออปีดูลูดูกะเอริยานี่ผมไม่ว่าอะไรจะปีดูลูดูแล้วนักไก่เนี่ยปีดูลูดูแล้วนักไก่เนี่ยคำว่าเตียโตเมนแล้วนักไก่น้ำหัวบ่าวเนาะขมารุจะมาสิ่งของสิเดี๋ยวมาที่ปีดูลูดูแล้วอดีตสิทำมันแล้วอะกูปีดูลูปีดูลูอะกูถ้าจันนรู แล้วนักไก่เนี่ยใครอาชีพอยู่เช่นเนี่ยตัวพ่อตัวบ่าวเขมรุสักกะสับปะกะเลยตัวนี่เราชิมบีตัวพ่อเราปิดดูเท่เนี่ยเขมรุเส้นน้ำบุญละเขมรุสักกะสับปะกะลุเลยงารุไต่ดอไต่เนี่ยไปทำไมงารุปัจจุบันปิดดูดูว่าอามาปิดอะไรไอ้เด็กเชี่ยวเส้นน้ำบุญละเขมรุสักกะสับปะกะลุเลยงารุเกิดชิมีเนี่ยมางารุเสตัวไต่เด็กทำไมปิดดูดูว่าปัจจุบันงารุอามาปิดอะไรอ้าวเขมรุสักกะสับปะกะลุเลยงารุเชี่ยบีเนี่ยมากูตัวไต่เด็กจันรุปิดดูดูว่าปัจจุ
เสียตัวได้เดปีดูลูดูอาบาปีโลอามาเบียได้เลยบาปีโลอามาเบียเลยดีละขมิ้นรู้สากาสาปีดูลูดูตับยาเกลูอะไรเช่นเช่นเลยปีดูลูดูตับยาเกลูบาปีโลอามาเบียเลยปีดูลูดูอะขมิ้นรู้ปีดูลูดูตับยาเกลูตัวจ้าปีดูลูดูขมิ้นรู้บาตัยตัยอามาเบียวท่านั่งมาลงเกลือนี่ตีกาพิเศษเลยดูดูอาจารย์รู้ ถ้าเนี่ยกงได้เนี่ยตีก็พิเศษเลยดูดูอาจารย์รู้ถ้าเนี่ยกงได้ตะคู่ก่อนเนาะกงได้ตะคู่กงได้ตะคู่เลยกูถ้าเป็นปากกาอาจารย์รู้เสด็จเดียวกันนี่รู้มาเว้นบีรู้มาตัวไอ้กงได้เท่ามาตัวเว้นเจ้าไรเด้อไอ้มาตะขาเลยจะเชื่อไหมถ้าเป็นปากกาอาณาปัญญาเว้นบีรู้มาไอ้เจ้ากูเว้นเทมบีรู้มาเลือกชาไรเด้อปีรู้ย่าไม่มาจารอแต่เรนทุกอย่างมุดคู่ทั่วเด็กอาจารย์รู้บ้านทั่วเลยสอปีดูกู เออเสด็จไปพี่เจ้าไปพี่เบี้ยบ่เนาะใจเดือดรู้ไปพี่ปีดูรู้ที่ดูเสียงอาจารย์มาพี่ตัวบีเลยอาท่านที่ยังวุ่นจริงอะไรอากูมีมานานแกมาขมิ้นรู้อาจารย์มาเสกเอาสิ่งนี้อุดรไหลมามันมีอะไรตัวเข้าสัตว์แต่เนียนิสาบีอาจารย์มาพี่ตัวอะไรอะไรนิสาบีขมิ้นรู้อาจารย์มาเสกเอาสิ่งลูดามุกุเยี่ยยยยจุลนาร์เลยตัดดีสีดาร์เลยเพราะนี่เพราะนี่เรื่องมาตัวตัดดีบ่เนาะแต่แกรู้ตัวอะไรตัดดีเสด็จออกมาขมิ้นรู้มานี่แหละอะไรเรื่องมาต
sejauh tadi ni dek di niye liti aku kemarin no, dah cenderu ni ni solusi dah kau tu jual apa sih om? Kemarin tak piala. Kenali no? Ayo, kemarin bukan ni belum mata biarlah. Ayat biarlah ni, nak bayangkan ni sa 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 video mah. Dah jangan lu, alam aku kemarin aja masih kongsi, aja masih kongsi sura kor. Di ni di sini jangan lu video lu music tadi generation Z de, alam yang nak siapa sama. Kemarin aja masih kongsi, aja masih kongsi lu kor. Sa ka sa sura, sa ka sa orang jangan lu mukau jauh, asyik mah aja masih kongsi. Tiada di sini kemarau aja masih kongsi. Lama to seku tiny tu kemarau aja masih kongsi. Lo jono lo pidu lo lo kau dah macam ni. Tadi makan to daya macam ni. Tapi kemarau aja masih kongsi betul lo lo kau mali. Kemarau mana ni dia tuaja. Kemarau mana ni dia tuaja. No kemarau aja masih kongsi ni bagai dulu ya. Kongsi sahaja le. Kongsi sahaja le sura kaba. Kemarau kongsi lagi ya. Tapi lo Nanya ni mah kongsara sura pidu lulu a kongsara. Garu nanya mah setasi dia kuah. Garu pidu lulu a aku ada setasi dia kuah sura pidu lulu a kongsama. Aku akan garu aja masih kongsi cincin ni. Lewat jam belum mah kongsi, cawsan ni jalan. Ada mana ni?
ขมารู้อาจารย์มาสิกองสิโอแต่ยามานายกมาปีดูรู้ว่าอธิมาปีดูเลยสโลเชขมารู้ลำบากทว่าไรนี่ลำบากทว่าขมารู้ไต้หวันนี่เปียร์ลาโลเชลำบากทว่าแต่แกปีดูรู้ตัวนี้เนี่ยลำบากทว่าทว่าลาจารีปีดูรู้ว่าลักษณะมันลักษณะอุลาสุดาจันรู้ว่าจีบขมารู้ปีดูรู้ลำบากเอาเนาะปีดูเนี่ยตาตาเลยขมารู้ไม่ชิวปีดูเนี่ยตาตาเลยขมารู้เนียไม่บัวขมารู้ไม่เนียว เราขมารู้เรียนยามานายกมาอาจารย์พัดดิบเชลเราชี้เช่ามากูเชนี่กูดีบ้าอาจารย์มาสิกองสิการเราขมารู้พีอาร์พีมาเว้ยพี่เราครูนี่เนี่ยอาณาชินีเราขมารู้เอาชิมาชินีเนี่ยสตาร์ดิโกอาเต็นทูบีโรมาเนี่ยเป็นทูกอลลูปีนี่มาเว้ยไอ้ที่ไอ้ยาโก้ขมารู้ว่าโจนายมุตตะลามันชีเนี่ยมานายกมาครูนี่เนี่ยอาณาชินีอาขมารู้ชีเดียมาชินีเนี่ยสตาร์ดิโก้ตัว อันเต็มพีอาร์พีเลยอันนี้พีอาร์พีเลยอยากกันเลยลุ่มยาวปุ่นนี่แหละตะคุกการอ่ะเลี้ยงไว้ไหนปะเพราะว่าเตะสิทธิ์สาบมาเจ้าเนี่ยเพราะว่าเตะสิทธิ์กูสาบเลี้ยงไว้นั่นหมายถึงอะไรเลี้ยงไว้เป็นเพราะว่าเตะสิทธิ์กูสาบพี่ดูเช่นพี่ดูเช่นเว้ยคนละมาเจ้าเนี่ยขมิ้นเราเนาะ แต่คุณรู้ใช่ไหมขมิ้นเราสักการ์สายเล่าการในยงตัวเด็กขยันเราขมิ้นเรามาเส้นสารห้างอ่ะสักการ์สายเรียลูกบ่เนาะงานไรเงี้ยไรเงี้ยมันนิลูมิอาร์เราเนาะงานไรเงี้ยมันนิลูมิอาร์เรางานไรเงี้ยมันงานนิลูมิอาร์เรางานยีเล่ละกามิอาร์เราบ้าลืมยูโรตุยกองดุยเลยไหมเนาะมาเจ้าเนี่ยปีดูลูดูกับขมิ้นเราเจียนเนี่ยใส่ติดเต็มไปเลยไหมเนาะเอาไปสัมลูชาเลยปลุยยัดยาเลยอภิญโลกมาปลุยมิชินได้ยาตาเลย ปีดูรู้เต็มไปเลยไหมมาเจ้าเนี่ยที่กับขมิ้นเราเจ้าเนี่ยไอ้เฉลี่ยได้ป่ะเลยฮะงั้นรู้แล้วเนี่ยชาไลฟ์ไหมอะไรสูรุ่งเชิงงั้นรู้สักการ์สายไลน์การนี้เรียนงั้นรู้ทัวร์อะไรไหมเนาะงั้นรู้ยีสีการีมีการีคงการีงั้นรู้ตัดตลุ่มสังเกตุงั้นรู้บลูนี่ไหมเลยบลูตัวไหมเลยตัดตลุ่มงั้นรู้เอาเชื่อสตาร์ยาชูช่องเนี่ยพิจารณาเลยบอกว่าคุณรู้ตัวบีปีดูเชิงงั้นคุณรู้อะไรที่คุณยี่ได้ส่งช่องมาเบสุบีรอมมาขมิ้นเราส
เนี่ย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 เ
ขมารู้จีนนั่นแหละขมารู้สิทธิ์แท้มากูเนียร์แล้วฮะเส้นบีละจะน้องมีกูมีไหมลิขมารู้สักการ์ซาวสักการ์ซานั้นปัตตาดลุยขมารู้กูสิทธิ์แท้มาเนียร์ละเส้นบีละเส้นบีละเส้นบีละเจ้ามีไหมลิเส้นบีละ เจ้าเบี้ยเช่นเนี่ยขมารู้สิทธิ์แท้มาเนียร์เนี่ยป่วยยาเส้นบีละลูมิวตัวป่าลีไปลามาเบี้ยเนี่ยลูมิวตัวป่าสโลเชนขมารู้ลามาทัวร์เลยอะไรส่วนลูมิวตัวป่าลามาเบี้ยเนี่ย ลูมิวอัตบาสโลเชนเขมารู้ชีดันเปียนลาโลเชนบาพิลูปีดูจาเลปีดูลูดูตันกระเช่นกระยาเก่งเช่บามาโมรคันเช่จาเลที่อยู่เขมารู้มาถอยเลยลูมิวตัวมาหอบบุเขมารู้กูเส้นกูตีเขมารู้จอมเพี้ยนี่ละจอมส่วนนั้นเลยละเขมารู้จอมเพี้ยนี่ละ ไอ้ที่จอมเพี้ยนี่เนี่ยเพราะว่ากูจะนรกปีดูดูด้วยกูหนุ่ยอุดรเลยมาเขมารู้เสียช่องเนี่ยก้าวมาเนี่ยเขมารู้ไอ้หรอแต่ตาลงจงขามาละทำมาโมรู้สิอาจารย์ไม่เสกกองสีด้วยยิ้วอาจารย์ไม่อธิบายไม่เนี่ยอธิคามาละไอ้เนี่ยเช็ดเอาอยู่แต่นายงานลงอุดรกับเราเขมารู้ดูมาจะนรกอธิบายมาพิวถ้าเช่นเช่นเลยไหมดูมาอธิบายมาพิวเนาะถ้าเขมารู้เล็กขามาละ ขมารู้เล็กขามาดละแต่อภัยในทรงจันทร์รูปเปียบๆขมารู้เล็กขนาดละขมารู้สักการะบักการุ่ย
กูตายเนี่ยปีเนี่ยสลิกูขมารู้เอาเชื้อสตารีลุลลลลขี้ตัวละลุยัดละขมารู้อาจารย์ไม่ใช่กองเสียกองชกด่าละขมารู้เองเบียร์น้ำมันชาวหลวงลิมเตียวละขมารู้ยาทาเล่มสีเดาจะทาสีน้ำมันขมารู้ชูชาวเลยชาบุตรขมารู้เนาะขมารู้ยาทาสีน้ำมันงับย้อนเลยสักก้าสายเอาเชื้อสตาเอาการีลาบิโรมาหัวพิมพ์เลยเนี่ยงับกูย้อนเลยขมสักก้าสายเอาเชื้อสตาพม่าสก้าตีชานาทาวสักก้าสายเอาเชื้อสตาพม่าสก้าตีชานาทาวเอาการีลาบิซัมเลยเนี่ยมันน้ำมันเลยเนี่ยจะน้องกูย้อนเลยสักก้าสายเอาเชื้อสตาสีแดงยาวเลยลุยด้วยจะน้องย้อนเลยถ้าเอาเป็นเรื่องตัวจะน้องย้อนอะไรเออโอ้เอาไปเลยลงพยาบาลสูตรจะขมิ้นรู้ไอ้เอาจีมาชินีเนี่ยสตาร์เลยเปล่าเลยยงทัวปะขมิ้นรู้ไอ้เบียร์ไอ้หน้ามาชาวโรลีทีมีเบียร์อะไรเสถ้าเส้นหน้ามาชูช่องชาบูตัวขมิ้นรู้เล่าเนี่ยพี่ดูเปล่าถ้าชาเลขมิ้นรู้ชาวหลังนักเก็ตเสียงก็เข้ามาวิขมิ้นรู้ตัวอะไรเปล่าขมิ้นรู้ตัวเนี่ยด้วยมาเข้าในพอเป็นได้ไหมกูว่ากูเชื่อได้มั้ยกูว่ากูเชื่อแต่ไหนเอาจูซาบีออกมาปีดูรู้จูบิวไหนงานกูจูบิวจะน่าเบื่อจะน่ารู้กว่าปีดูรู้ไปเลยจูบิวไหนงานกูจูบิวเนาะปีดูรู้จูบิวไหนงานกูจูบิวขมารู้อาจารย์แม่สังกองสิบักการดูเลยกูขมารู้จูงลูกเวทบอทานี่ละขมารู้อากูว่าเลยสุดเลยอภารีขมารู้ตู้เป็นจีวาตัวละตู้เป็นชนะตัวละขมารู้บ้ามาชนะตัวเราไม่ใช่อู้ขมารู้เอาจิมาชินีเลยสตาร์เลยตีเลยแต่ว่าดีด้ามาตีเลยเหมาไปได้มาตีเลยกับชิมพีเนี่ยมาตีเลยชิมพีเนี่ยมาตีเลยกับยิมพีเนี่ยมาตีเลยไอ้ที่ขมารู้เอาจิมาชินีเลยขมารู้เอาจิสตาร์เลยตีเลยตัวเองกูอาจารย์มาสิกองเสียอคุฮะผมมาเมงลาสาวเนี่ยตัวเองเนี่ยพูดหน่าเลยโหยโน่หรือเปล่าตั้งชื่อเยตมีเนี่ยตั้งชื่อเยตมีเมงลาสาวเนี่ยหาเนี่ยทรายมีลงพูดหน่าตัวเองอากูตัวเอาจีมาชินีเลยสตาร์เลยอารมณ์ตีเลยบัวเลยอารมณ์ผมมาเมงลาสองเมงลาสองเนี่ยไว้มีพงษ์ท่านเลยเฮาลามาบุล่ะเฮาลามาบุล่ะอากูต้องได้จีเนาะปีดูรู้ว่าตระเรนไล่ไหนเนี่ยเล็ดด้วยที่เชื่อได้มาไต่ป่วยอะตระเรนนี่ผมไล่ไหนนะตัวเอาเชียสตาร์เลยตัวแต่ตัวเนี่ยมีดาวดูลงว่าไม่ไล่ไหนกูเพราะว่าอาจารย์ไม่ใช่กาวเสียลงว่ากูมีสีไปหน้าไปอากูลงกูย้ายเทือกไปเลยเอาละมาเอาละเอาละมาเอาละไอ้เราตัวเย่เสด็จเดมาชินีเนี่ยมีด้าสูรีแต่ตัวนี้เดมาชินีเนี่ยมีด้าสูรีแต่เดียอเมาไม่ตียาจูอาจารย์เดียอเมาไม่ตียาพงล้านนี่พานะพงนาเลยตัวดีไหนเงี้ยจะยุ่งชิมินต์มีเดียวเย่เมงลาสาวเนี่ยวันพงนาเลยเนาะวันพงนาเลยกูไอ้ที่ไหนงั้นจะยุ่งชิมินามิตรมีเดตุมิงลาสาวเนี่ยอย่าเลยอารวาจะไม่ใช่กองเสียกองลงสปอนซ์ปีดาขมิ้นรู้ว่าอาริจ้าปีดมาลาไลต้าชูยุกลิลุงวิยุกลิลุบาจูขมิ้นรู้เปล่านี่เลยอย่าเลยอารวาไอ้ที่อย่าเลยอารวาฮู้ตุเอาชีมาชินีเนี่ยสตาร์ลีดีเดียตระเนี่ยกองลงพงปีดาตุแต่ด้วยเนี่ยมาชีเดดูเรียเลยดีแต่ละเรื่องเราสองตัวนี้ไปชี้ที่อันนี้ไปชี้ประมาณบ้ามาลุลุมีอะไรนี่ได้คู่ได้ยาวเลยเนาะไอ้เราจะไม่ใช่กองเสียคู่เล่านี่เด็กคู่ตลอดมาตัวเล่านี่เด็กอย่าเลยอารมณ์มุสกูดูรู้เนาะคู่ตลอดมามุสกูดูรู้ไอ้มุสกูดูอะไรตัวจะไม่ใช่กองเสียตัวเอาเชื่อมาชี้นี่เสียได้เราเนี่ยตีได้ตัวนี้พงนั่นเนี่ยดูไปดูสิไม่ยังไงการีไม่ยังไงการีคู่ได้จันทร์รู้คู่ดีที่ตัวสักการะเช่นนี้เนี่ยนี่เลยเนี่ยมีเงินการีเนาะไม่ยากใจนะอาชีพใจนะทารีอาสักโกลตัวเอาเชื้อสตาร์เย่ชีเรมาตีเย่ฮาริโอวันพงบินี่อะไรอีกเบ้อโกลเนาะไอ้เนาะแต่เรื่องนี้ตัวเย่เอาชีมาชินี่เย่สตาร์เย่โอ้ชีเรียห่าวโอ้วันมีเราตัววันพงบินี่นะแล้วเอ็มซีอะไรเป้าแก่เชื่อใจชาวมีเดียวเป้าแก่เชื่อใจชาวมีเป้าแก่เชื่อใจชาวมีเนาะไอ้ที่เอ็มซีอะยามาในเงี้ยซีไว้ตัวเล็กจูมบิวยามาในเงี้ยในเงี้ยตัวเล็กจูมบิวบาดูบาดตัวมาจูมบิว
Ari MC ya berdoa baju bumi lah so. Pagi ya sih sih, yoshi mana minde mili ko biuye ne. Ari mata kante. Oh, apa yang itu biawa mesolusi no. Takaran apa file? Takaran? Lainan luas de, lainan aku baca channel. Xiao dua le so datu ya. Paman le cuma biule. No, apa yang itu biawa mesol. Paman le cuma biu. Arau channel bi dulu dua, kalau ah, tapi apa? No, ada aku cina ruah, alam aku balas solusi. Mihai senang bilar, no? Kau ni macam saya, ni lu yang apa no? Ati gaya saya kalau mau biawu, aduh, awak jasa tali tu, aduh, pitch place, saka saya awak jasa tali, aduh, pitchan tu pitch place, tajan tu tajan place, no? Ngaru, ngaru dia, dulu dulu lu kira, di kau ni tajan tajan place, kuat lemah juga kuat sebelum malu lu yang, ha, cina ru, alu seita, nyomu siu. Ludajen sana terukar sejajar ini jono bidulu dua si. Di je macam jono bidulu dua type orang le nine ni, awam boleh si de. Biro jono kemarin lu acam masih kongsi bagai luri alam. Dua tau pa, show bawa. Biro sih kemarin lu, oh apa ni tu, lana cawa. Biro sih bidu jengun koloma. Jono lu mawar le, cemar lu mawar le, no? Bidulu lu soga kemi bawa le, bidulu lu go, mati mami biuge bawa le, bidulu lu ya ata o n season go, anau sih lu ge bawa. No, now ni hari, kamera aku ni hari mana ni dulu ni, alam terkali pujian ni. Ero, pidi dulu ah, dah muri aku piala bi, no piala bi so, yuyu piala mau, type one piala lah, type one piala lah ya aku, pidi dulu piala lah ya aku, kamera dulu ya. Kau kau nak tahu malu dah jono ni ni, jangan pujian ni. Aku jono di mana piala bi, no pidi dulu aku cuci muri di muri jauh jono, aku dah cari piala bi, siapa piala bi, ini dah di bersih ye. Tini dapat apa? Ada liu, jono senjam. Anuji tenchau deh nemi mah. Tiap-tiap mizano niba pipi nipi. Kaya janggo mui yang mibya senjam lemeh. Kau mialu janggo mui mibya senjam lemeh. Kau mialu mandali mui mibya senjam lemeh. Aku anuji tenchau deh nemi mah. Nasal lina milawa mabiao. Kaya sabi. Kaya anuji tenchau deh nemi suro. Penemi film le. Penem ini pun melalui dorang masih dia mewah juga malu mana. Kek kemarin janggu mewah mibya cembian mana. Malu mandali mewah mibya cembian mana. Aja masih kau tu kunjung dia mewah jiwa dia lor mibya cembian mana. Tapi anuji aku tengok nemi mana. Lesen mewah jangan pun niba PC penan biso drama anuji wujud dia lor dia mewah cakap la. Sanum nama mewah. Nibi dua le. Pian nibi dua mana. Kolin, anuji tengok nemi rumah, pialah tu dah ye, tu cikang dua cakap dia dah lihat seminggu, jangan pun ni bah, PC pina ni belok, muda ni ni soya anuji kapiwa. Nengen di sawi mah, di kacar lihat seminggu ni sah ni desa, dah jangan lu pidi lulu go, dah jangan lu mimau tu biar lah. No lihat seminggu mana no, nengen tu dah mah lihat seminggu, tapi ye je, habi lah. Anuji soya lau masih ni deh, muna cewa ni mah, pialah tu dah ye go, lemian lu sah lah babi. Cikgu luar cakap dia pun dek, lesen mina cikgu penjaja cawan itu kuasa ni ngaya kanung lah, PC pina ni belok anuji soya wangi juga, jauh piawa, kuasa ni ngaya kanung ni, kan anuji, no, oh, kalau anuji lesen ni soya wangi tanah ni ni lulu go, lesen mina piawa pina muda, master plan tapi lo ada sah ni babi, labu amat hejo mu awak mui dua ni cewa ni gula, lesen mina kuasa ni ngaya kanung jauh, PC tawa ni lo anuji lesen ni wangi tanah soya ni. Wanita naga u so tua tonga piawa lekanya. Cacing me calling you, tengah bisuran le. Adik calling you tu acan ruga ni belum ada. Tiada sedar kau kau mau mana piala yang cacing lu sama awal le. Adik lu lu sama lu kuzen yang ayah kuzen yang ayah kau nung cokku dah acan lu mibian yang babi. Aku lupa mana dah lepas ni babi. Tercari ya seni mana acan lu lalu pini nyai siapa le. Tapi me Elah jaro, tasyen di tayar lo nyuhi jaro, ma piu ti babu de. Kau ni jaro, ceno lu kapai mana nanti tengok lu ya bilu, piu lu ya babi de. No, elah cikang lu aja dekoi PC pina bu. Nebe di dia cionye ne studian pin wenanui. Dengan kau apa punya suni ne di tayar kau sini wenanui buka soal ni jaro pide lu dia bar. Kau kau ni udah dulu ya le dua lu ya bi, le dua lu ya bi. Kau kecil pina umian umian tengen jaro, kecil pina ne tengen kau bangau ne, no. Li jauh lain ni ceno tayar satu lu ya seni dia sa. Macam yang lawali me. Idu suya terlalu solusi no, lama kerana rumit ni. Kau ni tu, amal le, tenaga mesin ni, pidu dulu dia tuan le jalan macam pi cime.
No, anu ji wen ji mian lu ba. No, alam yo. Takar le, Thailand ni kecik ni Thai ni lijang lain ni wali pelar le sendiri. Cuma bijawa. Ada solusi no. Dah jenuh dua lagi ni satu lagi kalau mianji sendiri lah melu dah jenuh cium cipar le. Lepas ni pihu ni le longan suri ni betul. Tisi kuda longan ini jatuh buat pihu suri le ramai sibuk bau le. Thailand ni nak kaya dollar yang boleh buang tak kaya pihu. Tapi ป้ายอยู่ไหนเนี่ยสกายไทยก็เลยมีกูพี่ว่าเที่ยวไหนมีลูกโนเวมบาร์ล่าเช่าเยอะอันนู้จีสุยากาจีนยาไรบ้าบีจีนยาจะไปตลาดจอมาเวจ้าละเช่มาเราไปลงงานอยู่ป้าเวเลี้ยสิมีเนี่ยเชื่อกันเป็นยาอีริกูบ้าปุ่มมันเล็บเป็นนิบพี่เดือดรู้เปล่าสุราวะเลยก็เลยมีมาเชื่อกันเจ้าเนี่ยเป็นสิมีเป็นยาอีเด็กตัวเนี่ยก็เลยดูป้าเวซีซีนิบพี่ไปเลยลูกอันนู้จีเป็นยาอีวุ่นยี่กันอีกประมาณตียาบาร์เลยขมิ้นเนาะ ไอ้เราคืออุจงเนี่ยมีดีใจเลยสีลาบาบีนารู้ว่าสักกะสักเจ้าแม่สกาวสิแล้วแล้วมันมีเนี่ยเนี่ยมีเรื่องมาจันนารู้สิสิเนี่ยนะพี่บาร์เลยลุติยาบาร์เลยแต่ช่วงเต็งใจยี่เรื่องเนี่ยมีเลยสีบาร์เลยลุติยาเลยพี่อุมาอาพี่ก้าวต้องลงขยันขอรับว่าไอ้ดีด้าเรื่องกูจันนารู้วุ่นยี่ท่านาเรื่องกูตัวพี่เรามาเสียงก้าวด้าเรื่องเช่นวิสิสิเนี่ยลุติยาบาร์บีก็เลยงานเลยกูสูจันนารู้สุยาสีเมฆกับมึงเอากูยาลาพี่เราเสนอจะเสียงก้าวด้าเรื่
ตามวิลงานในปารามะตามวิลงานแต่ยี่จีวาเลยเนาะตามวิลงานในปารามะลูกดาจันทร์ตียาวาเลยก็ลุ่มอยู่ชินีเนี่ยพัตตาลูดีดีด้านการนี้ก็ฟงเนี่ยสัตว์ตัวมีเนี่ยบูจูซาเก็บไปไหมฟงแล้วจะทำมือชินีเนี่ยตัวเจ้าสัตว์ตัวรอดาจันทร์มียาดีวาวเออเอ็นยูจีแล้วเอากระพุ่นในดาเลยการนัดดูการนัดเสียตามวิเนี่ยปัญญาเยสัยยาเจ้าหนี้มาได้ยาวหนี้เลยเจ้าตาปองวาโรงาต้องคนในดาวจะชินีวาวโอ้เจ้าหน้ามากองกองโอ้หัวพี่หนีไป แล้วแม่เนี่ยมาสิ่งนี้เป็นยังตั้งตัวจังสักเช้ากาเลยประมาณนี้เป็นยังยี่กูสัตย์เป็นเพื่อนเราไม่รู้ที่อ่ะแต่ตัวเอาไม่ในวิเวแต่ตัวเอาไม่ในวิเวมีอายุได้จะลงชีวิตมาก่อนนี้ว่าอย่างอายาเลยจีนเด็ดเดี๋ยวจะนัดกวาดตั้งนายงานเราอย่างสันนุนาพี่บอกเนาะเรื่องมีได้จะลงทราบประมาณเราสั่งลาบีพี่เด็ดเราจะมีอายุจีสุดเดียวมาเลยก่อนนี้ มีเช่นมิวเนมาชินีเด็กก็เกย์ก็เกย์เยสกันลีเซมามาเนบ่เจ๊กแต่ก็แข่งวาเลยบางการ์ดวินจ่ายเอาปากไว้บล็อมาเยสิอูตีวาเลยมันนั่นเลยได้มีเช่นมิวเนมาก็เกย์เยสกันก็ลีเซมามาเนบ่เจ๊กแต่ก็แข่งวาเลยบางการ์ดวินจ่ายเอาปากไว้บล็อมาเยสิอูตีส่งเกวาเลยลุตียาวาเลย S R F ออกไปมาตั้งชื่อตุดูกันนี่บ่มาเปลี่ยนท่าวาเลยขึ้นยาเนาะ ทีนี้อะไรทรินทูนี่เนี่ยอะไรไต้ปุ่ยมาพิจารณาเนี่ยอินเจียเนี่ยเอ็งข้ากันเนี่ยมีนักกู้กู้เกี่ยงยาติงไปตัวรับเชื้อไปเลยแกมีว่าพี่ดูมั้ยมีมานายเนี่ยพัฒนาเทรนทูรีก็รอตลอดไปไหมครับเนี่ยไอ้เราจะรู้ว่าที่ก้าวเจ้าชนะก็รอสักก้าสายเอาที่มาชีวิตสตาร์ดีตัวก็ที่ก้าวจะรู้ไม่ใช่สเปเชียลเนี่ยสักก้าสายเราเอามาชีวิตสตาร์ดีชีเดนทอนี่จะดูดีอารมณ์ก้ามีมีลีเล่นหน้าชาวา มีมีลีเล่นหน้าชาวามีมีลีเล่นผิวเทามาเอร่าน้าวนางแก่ตัวมีอันโซอีเจนเจมาเนาะคู่ดีจันทร์ติดต่อได้มาชินีเดะเขาเรียกว่าสักกาสับปะกาลูเรโกเนาะที่ฟิวเดมาชินีเดะสักกาสับปะกาลูเรโกอารมณ์ก็ตัวมีมีอัตรุติดต่อได้มาสโลชินสักกาสับปะกาลูเรียไลน์จ้าจ้าเลยใช่จ้าเลยจันทร์ลีลาจีเดะตัวรีดีติดต่อได้มาตัวรู้สกัดรีพิจารณาตัวโอ้ปลุกยอมเลยปีปลุกยอมเลย สิ่งกูตัวเอี้ยนยิ่งจะจีนี่เลยนี่ถ้าดูดูจะโน้ตุยอะไรไอ้เรื่องจะโน้ตุยดูดูอะไรเจนยันกูไปเลยไหมปีดูดูว่าเราดีใจมาเราเล่นน้ำเจ้ามาไหมอามาไหนก็แบบนั้นไอ้เราเล่นน้ำชาบะเนาะปีเราเขมรู้แต่ตัวเนี่ยมาชินี่เดือดรุ่ยเขมรู้เอาใจมาชินี่เดือดรุ่ยไม่เอาอะไรต้องมีเจ้าอุศราเขมรู้ตีเนี่ยบีเนาะเราแต่ยิ่งมูดีปุ่ยเจ้าตีที่ไม่เอาอะไรโน้ตียาเรียอารมณ์ต้องมีเจ้าอุศราเขมรู้ตีเนี่ยบีพี่เด็กตัวเจ
lên miền giáo huấn mà biểu lại mưu lừa ba, bị đứa này đủ bù bao mà bao huấn ba, thao chân ruột biểu chân này đi cả chân này, bị đứa này bù bao, bị đứa này bao huấn,
ปีดูเนี่ยเมียนเมียนป่าวเมียนเมียนปูบ้างขมารู้ยังบ้าเลยอารมณ์อ่ะอีจังไหมปีดูเนี่ยขมารู้มาปูบ้างมุมมาป่าวมุมสโลชีเย่ขมารู้อาจารย์มาสกาวสิเย่เอาชีมาชีนี่เลยสตาร์ดิจังจอนี่ได้เลยขมารู้ปูบ้างไหมลิมาปูบ้างเจ้าละมาปูบ้างเจ้าลูกเชียนขมารู้อารมณ์ตัวเก่าปอตาไปชีอาปอติดต่อปอเลยมันตั้งหลานเนี่ยฟิบูปอเลยมันตั้งหลานเนี่ยขมารู้กำลังแก้สัญจรรู้โลกเชียนสุดขมารู้อารมณ์ตัวเก่า เอาไปละฉันรับเบี้ยวนั่นเลยละเนาะขมารู้อาการนี่จะเช็ดซิจิแล้วไหมอ่ะอาการดูเนี่ยลาเบี้ยวเลยไอ้ที่อาการดูเนี่ยลาเบี้ยวเลยอย่าเลยติดโซ่ละขมารู้ว่าเพราะว่าเสียไม่ชิวอาการดูเนี่ยลาเบี้ยวเลยอาการเสียไม่ชิวแต่เอาไปเลยต้องเบี้ยวเปล่า กูพี่นี่ละบลูมีเลยสุดละกูพี่นี่ละขมารู้อาจารย์มาสิกองสิบังก์อ่ะเล่าหนิปูหนิเลยสุดละไปเปลี่ยวเช่นเลยกูพี่นี่ละบลูมีเลยยูเช่นเช่นเลยไหมขมารู้อาจารย์มาสิกองสิบังก์อ่ะเล่าหนิปูหนิเลยท้าไปขมารู้เชื่อมาละขมารู้เตะมาละแกท้าวเปลี่ยวขมารู้ตัวเชื่อมขมารู้เตะมาสุดตัวเตะเลยหัวบังก์มีเอาไปนี่เอาตัวว่าขมารู้บังก์เตะยิ้มอ่ะเล่าตลอดขมารู้ละเตะบ้านลูกเปลี่ยวละขมารู้ไปพิลุ่มเตะละเนี่ยอาสุเช่นเลย ฉันรู้ว่ามีเอาไปนี่ได้ไหมบุ๊คขมารู้มีเมียนแล้วนะจ้ามีเมียนเลี้ยงเงินใครนี่ได้ทีขมารู้ยังน่าเกลียดตัวพี่นี่ได้อะไรขมารู้ว่าเฮียเจ้าแม่ที่เป็นแม่เนี่ยอาจารย์มาสิกองสิด้วยตีขันเบี้ยวมือละขมารู้เอาจิ้มมาชินี่ได้ดูยาเฮียเจ้าแม่ที่เป็นแม่เนี่ยครูดีนี่เนี่ยอาณาชินี่ตัวกูขมารู้ตีขันเบี้ยวมือละขมารู้ตีเลยถึงว่ามันร้องปีดูร้องมันร้องแล้วขมารู้กูเล่ามาถึงว่าปาร์เลสโลเช่ ปีดูเนี่ยปูบ่าวขมารู้ปีดูเนี่ยปูบ่าวเองอธิบายสิเดียวบอกว่าขมารู้ยามอธิบายสิเดียวว่าที่คุณเรียกมาเนาะมาบุขมารู้ขมารว่าแต่ขมารสกายมันกาลูพามไปพี่ขมารปีดูเนี่ยมาปูบ่าวลูกเชียงขมารอธิบายไม่มาไปเนาะแล้วขมารู้ปีดูเนี่ยปูบ่าว มาปูบ้างเองขมารู้ด้วยนาแก่สุริลามแต่อภินันท์ยังเบียบยานี่ขมารู้ปีดูเนี่ยปูบ้างมาปูบ้างเองขมารู้อนาคตลามเจ้าหน้าตัดชาปกุลีตอนนั้นยิ่งมาถ้าปกุลเตียวยันนั่นเมียวตัวตัดปีรอมาลามมันมาเนี่ยอะไรขมารู้ตอนนั้นมิวสิมมันมาหรือเจ้าหน้าเบียวเจเน่ตอนนั้นเนี่ยปัตตาบีขมารู้สกับเบียวเจเน่สโลชินเก่งเกี่ยงเชื่อพมามุลกัยเชียงอารมณ์สกับเอาไปละเทียบเจ้าหน้าเนี่ยไลฟ์เอามาลูปกุลเตียวนั่นเมียขมารู้ลามมันมาเนี่ย ไอ้ลูกปกุเตียวตัวจันทร์รัตน์ตัวนั้นลงนี่เราไม่รู้ขมารู้เชื่อลำดูนั่นแหละเราต้องบอกลำดูจันทร์รัตน์ลูกปกุเตียวตัวตัวเอามีมือตัวตัวเอเต็งหัวกองไล่ตัวจันทร์ตัวนั้นลงนี่เราไม่รู้อาจารย์ลูกปกุสวยมีสวยอยู่จันทร์รัตน์และเอามาลำมันมาจันทร์รัตน์เปลี่ยวเช่นนี้ได้กูเอาบาลเลสโลเช่กระเช้าเกียร์เช่นบัมบัมรู้กันเช่นอารมณ์ตัวทำไมจันทร์รัตน์เปลี่ยวเช่นเอาไปเลยตรงมาเปลี่ยวเช่น เขมารู้เชียนเนี่ยตู้ไล่เอามาตัวเชียนฉันเอาไล่เอามาลำเชียนเนี่ยถ้าเอาไปเลยตรงไปเปล่าเลยฉันเอาไล่กับกระเช้าเกียร์เชียนเชียนบัมบัมรู้กันเชียนอารมณ์เนี่ยปัตตาเดลไล่เพื่อเด็กเขมารู้ลูกปกุเตียวดูเตียวกูเขมารู้มาจีนเอาวุ้นสโลเชียนตู้ยังไล่เอาตัวตู้ยังไม่เส้นยาวตัวตู้เนี่ยตัวตุยตู้เนี่ยสกับเปล่าฉันเอาไล่เอามาลานเนี่ยถ้าเอาไปเลยตรงไปฉันเอาเปล่าเลยเอาไปเลยตรงเปล่าเลยฉันเอาไล่เอามาเขมารู้แต่ฉันเนี่ยไม่
Nah, lu kau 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 cuma sini deh. Sedari ye, ane jaga. Kau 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 Umah atas sana ni satu tahun ni kerja macam mana kamu panik dek, pakai dek tuh dia ibu aku lo. Aku generation si dia umah selain ni sengan ni kerja macam mana kamu panik dek, tuan ni dek kecibin dek ledoa lai, sembin dek ledoa lai, lain ko ledoa lai, jadi ni ni dia ledoa lai, tuan tuan ni nemi dia alung ye. Sekui aja umah belum ye, mayau li, sekui aja umah belum ye. Sekui ni ati dia siapa, mian biar apa? Sekui cakap biar ni suruh hari labi, awak mah labi lo, oh mmmman ni. Sekui cakap mian biar apa? Sekui ni ati dia siapa, mian biar apa? Lain ni dia mian cakap apa?
อนุจีไปเอามาตัวมีบาลังครับงาเอามาลามันมีเนี่ยลิพาไปรู้ลามีเนี่ยเอางาเปลี่ยนนี่ละไอ้ดิสีดำของตัวเมย์สากาไซสีนั้นเสียดายอารมณ์เล่นเนชาบูดวงงาเปลี่ยนนี่ละเขามีอารมณ์เปลี่ยนเลยมันมาบุญเนาะตัวรู้เปลี่ยนนะตัวรู้เชื่อนี่เลยงารู้เนี่ยมาใส่มูตู้เปลี่ยนนะตู้เชื่อนี่ละเว้ยเอาจันทร์รู้เปลี่ยนนี่ละไปเลยสุดเชื่อไอ้สีดำตัวนี้เลยสตาร์ลี่ใครรู้อ่ะไม่ป่วยไหมไปอาเยจีเลยสักการะเสียงสีดำตัวนี้สตาร์ลี่อารมณ์เล่นน่ะกูมีเมียนชาเลยปูกลางเลยเว้ยไอ้เราจันทร์รู้เลยอ่ะมีอาจีมีมังทูปยาไปยังไงไอ้เราเล่นยังไปยังไงตู้เมียนเมียนเล่นน่ะชาเลยปูกลางเลยไอ้เราปูยิ้มจิ้วละสักการะเสียงสีดำตัวนี้สตาร์ลี่อารมณ์มีเมียนเล่นน่ะชาละปูยิ้มจิ้วละอืมเมนูเอาชิมาชินีเดสตาร์ลินั่นชาบูปูยิ้มจิ้วละงาสเป็นงาเปียวเบาไหมเมนูเอาชิมาชินีเดสตาร์ลินั่นชาลาปูยิ้มจิ้วละลูกเอาได้เลยมีมาพีด้วยเลยเมนูเอาชิมาชินีเดสตาร์ลินั่นชาลามีมาพีเอจามีเอาลามาบุล่ะมีมาพีด้วยเลยเอาได้เลยเมนูเอาชิมาชินีเดสตาร์ลินั่นมีมีชาลามีมาพีเอจามีเอาละไม่เอาละมิโนเอาชิมาชินีเดมงาเปียวนี่แหละเสตาร์ดีตัวเปียวนี่แหละลิงาเปียวบิดาสักเรียเปียวบิดาสักการ์สายชีรามาชินีเสตาร์ดีตัวกูงาเปียวนี่แหละลูกเปล่าละงาเปียวเรามิโนนามเนี่ยแหละลิกูพี่เปียวนี่ได้ดีสักเรียกูว่าสักการ์สายชีรามยามนี่เสตาร์ดีมีเงินเล่นนะช้ามิโนใต้เลยอปูเวมันตีมาไอ้ที่จะจองเบอร์นี่ละมินุปัตตามินุก็มายืนดูลายยืนนี่ละยืนไม่จิ้วละมินุเอาชิมาชินี่เลยสากาซาปากาลุเร่แล้วเนี่ยชาบูปูยืนจีเร่ไว้เลยจองมันไม่เล่าเนี่ยอะไรปูยี่จีเนาะเออมินูเรียไอ้สักกะสับกะเอาเจสตาร์ดิเล่นนั่นชาบูตัวจารอมินูไหวมือมาต้องอามาไปอยู่ต้องอามาไปว่าอะไรมันแกเนี่ยล้านเจ็ดเดมันแกเนี่ยล้านยองเจ็ดเดอะไรเออสักกะสายสีน้ำมาตัวนี้เอาชิมาชินี่ดูดิอะไรวะอันยันโซเล่นนั่นชาบูเขามีอะไรว่าคุณลงลูกแข่งอะไรดูดิเขามีอะไรว่ามีซาเป็นนี่เขามีอะไรเอาจิมาชินี่เดชินี่มาชินี่เดือดอารมณ์เขามีอะไรตีตัวเราเลยเขามีอะไรไอริครูนีอานาชินีเขามีอะไรสักกะสับปากาดูดิเขามีอะไรลามจิบุตัวเมงลาซองลูกเก่าโน่เนาะตัวกงตัวยาซีวายเลยเอาจะนับยับยามะนู้ดอะไรมาเลยเขามีอะไรสักกะสับปากาดูดิสิทธิ์ได้ไปเลยอะเนาะเสด็จไปเลยอะไรนุยุตัวไหนเนี่ยปัตตาบิเสด็จไปเลยอะไรแต่เมื่อสักการะอดีตการลงตัวละก็ชิมปีเนี่ยปัตตาเจ้าเดียวคู่เตะแล้วก็ชิมปีเนี่ยเจ้าเดียวตัวคู่เตะเลยมูโก้มาตัวเจ้าเดียวมีคู่ตัวจ่าเลยชื่อเดียวมีตัวจ่าเลยปัจจุบันอนาคตเนี่ยสุริยะยาอยู่กับคนกางอยู่บีร์ออกมาอะไรที่ตัวเราได้ก็แปลว่าไอ้ครูนี่เนี่ยอนาคตเนี่ยอะไรแบบเราได้เนาะเขามาเราเอาจิมาชินีเนี่ยลูกเดียร์เราเสด็จได้เลยอะล่ะหัวมาเราเขามาเรากูสีไข่เนี่ยอปัวอปาอปาสุดเลยฮารีอะกระเช้นปีญานี่เจ้าเส้นนี่คู่เตลูกเก่าเนาะชูรีคู่ดูลูกเก่าเนาะเนาะมาเจ้าดีคู่ดูลูกเก่าเนาะผมยามานั่งกับมาชินีเนี่ยตัดดูดีคู่ดูลูกเก่าเนาะเขามาเราเอาจิมาชินีเนี่ยเสด็จได้ยาเรามีซาเป็นมีซาเป็นตัดตาเขามาเราตีเลตรูมันรู้เอาตีบุลังคำบิดาละเขามาเราตีบุหลังงานไปได้ละแค่เราเอาใจเสตาร์ดิตีบุหลังงานไปได้ละหลังงานต่างวันทำมั่วบุเนาะไอ้เจ้าโอ้ยสี่ป่วยหน้าป่วยนี่วะปีดูรู้มาตีได้เช่นแค่เราไม่ตีได้เช่นแค่เราสักการะสักชีนั่นรู้เลยไม่ตีได้เช่นพี่ดูรู้ไหม
ปีเดือดรู้เปียบยาไปไหมปีเดือดรู้ไม่เนาะปีเดือดรู้เราเปียบยาไปไหมใส่ชีเลชีเนี่ยเขาไม่รู้มาหนีเลยที่เชลมาหนีที่เชลมาหนีอ่ะปีเดือดรู้ยังไงเขาไม่รู้มาคุณลงได้ปุ๊บปีเดือดรู้ไม่ปีเดือดรู้ว่าปลุกปลุกล้อเลยปลุกปลุกล้อเลยเขาไม่รู้เต็มไปมาบ่เนาะอู้ท้ายไหนกันมาฉันเอาเปียบยาไหมท้ายไหนกันมากูท้ายไหนกันมากูที่จะไปด้วยมันเนี่ยไม่จีเลยสายจะสายชีเลยไอ้ที่สายอ่ะ อยู่เฉยๆเลยเปลี่ยนไปไหมอยากให้มูดียาวนะแล้วกูมันเลวด้วยล่ะเมื่อมาในงานชาร์เรมาเรามาลาดูเรามาบูท้ายในงานรู้มิวเล่เขาอีมาลาดูกิโลมาตัวอยากให้มูดีลาเดียวนะเจ้าก้าวไล่ด่าเนี่ยไม่รู้จีรุแล้วเราไม่เลวออร่าดีตรงจีนี่ละเจ้าเราเปลี่ยนนะถ้าเป็นปีดูชาร์เรลายปีดูอะไรเขามีบาดตาด่าเลยเขามีมุยยาบาปเป็นยันด่าเลยทำไมฉันด่าล่ะหินฉันด่าล่ะ เขามีบาลูเดลเลยมาลูเดลเลยเล่าซาลูยาเลยเขามีรู้เขามีรู้อาจารย์แม่สิ่งสิ่งเย่ที่บอกว่าเรื่องมาเขามีรู้เส้นตันเนี่ยอะไรเขามีรู้ลาซาอาการตับเบ้เช่นละเขามีรู้ปีดูจาร์มาเขามีรู้เวลาลูเช่นเลยเขามีรู้แต่เด็กแต่เป็นยังไงเดียวต้องชาลูเช่นเขามีรู้มีดาสุดแต่สามลาบุอะไรจอมละ เราท่านนั่งกันมาเราได้มีดาสุดสุดชีวานี่เลยมีดาสุดสุดสุดชีดีเลยบาลูเดียมีอาทิตย์นี้เดี๋ยวเลยสมุทรสาอีจ้าคุยเปเปล่าตาเราด่าเขามีรู้ลีลาเขามีรู้อาจารย์แม่สิ่งสิ่งไอ้เอาใจเสด็จตาลีเขามีรู้ผ่าอัตเป็นยามมีชีจ้าอุลาตะกุกุโรชิมาวะเขามีรู้ลูกจ้ามาปีนุยงเวงโคโลปีนุยงเขามีรู้มาผ่าตาเลตตาเดียวปีนุยจ้าเรามาลัดด้วยต้องช้าท่านนั่งกันมาก็ยิ้มมาคู่โอ้เด็กแก่กูเส้นปีนี้มีดาสุดเลยเจ้าว่าชนะเลยมีดาสุดเล
Lantau melayu kamyaru. Nampak macam kamyaru, langsung apa yang dong biar macam kamyaru sakar sah si ni macam si ni, kamyaru setami dah suri, kamyaru ngapi macam dah bula. Ngapi macam dah bula, jangan biar je nak kuat. Awak ngapi dah online online macam jangan lu yari, jangan lu yari. No, pernah cakap cakap kamyaru macam dah bula, cakap lu yari. Si ni si amali dia jangan biar biar. Tu jangan lu pidi lulu ang, mungkin nanti beli lagi. Pidu luruan ni ramah tu, mungkin ada yang beli ada. Air sian siapa ni ya? Pernah cakap nyawa cakap nak aku temui sahing dia tawib, jiwa tawib. Kenalu, kenalu ada mana? Pidu luruan nanti ni, tawapan beli ada air sian siapa? Aku air sian siapa aku tu temui sahing yang demi uji yo. Kenalu ada apa? Pidu luruan yang aku tadi si si ni kolong lahir tu dia jiwa kau aku. Pidu luruan luai dan nanti. Pelajar cawang jauh lirik jauh lagi deh, bulir ini, buah lagi deh. Aku temen saya yuk cello. Siapa ramal dua deh, malam dua udah. Pidu ya ciri tu, tido habi. Pidu jari tu, jaya ini tu mana ni kama. Pidu apa siu asih dah kaya. Macam macam siu, sih sih deh dah weh. Tengok lu belajar nak dulu. Kalau pidu dulu apa, tawapan bilai deh. Nanti yang aku tua temen saya jauh habi. Biasa ni salah. Pidu dulu. Tawapan beli lagi, nanti ni aku pelajar cawang cawang yang ni, ngah tadi ni cawang yang ni, bulir ni ni mian ni, no, arah ni tu alam juga, online ni yang lain, beli ini ni aja yang lain, aku tu ada mesin nampi tu, lalu sate, mawul ni, hi, biar macam apa, sate ni lah tu, tena u dia, mawul ni dia ti lah, ada mesin nampi tu, ha, dah be, jangan biar jangan, kamera usaha sari, adu you. Kalau adik bermain juga zaman ni, seti tua time ni dek cima, serian lupa macam temen saya nampi tua ni tu sih. Kau jenah, nampi tu luar topan beli dah, cila dah mampi tu luar, serian ni leh lupa surali, pi dua apa dia apa, apa? Pelak pelak cawu cawu, apa cawu libe cawu cawu, pasukan cawu libe cawu cawu, aku apa dia? Tapi lu leh pi dua macam yang ti dek, serian tu mali pi dek cawu, piro kuku kule. Tua sekarang kau kena dah, lalai aku dia tahu pernah melujur mulai, no sian siapa dia, lalai aku tahu pernah melujur mulai, cuma lalu yang ni dia dah dah lalu dia awal cuma lalu apa, aku cik isi teman saya ni, kemarau awak nak mesir dia, kemarau awak cik sedari, kemarau bersedari ni lah, awak nak mesir dia sian ni aku teman saya pi tawar tu ni, lepas saya pun ni tu ni, no lalu lalu pi yang ni dia dah lajar apa no. Ada cua, lalu punya lirik ni, no, atau song saya pihat tua ni tu ni,
อาสุเชยยิ่งปีดูจาเรือตัวเรือสิ่งที่มาโอ้เล่าไล่พิลาเลยเล่าไล่พิลาเลยสอดที่เดียกาจาเรือตัวปีดูจาเรือมาปูวิตัวยันอะไรตัดที่พิจารณาปะเนาะปูวิตัวยันอะไรนับรอเล่าลีเล่าลีปีดูรู้ว่าเป็นอะไรรู้ไหมนอกเจ็บเจ็บมีรอตัวรู้พาไปรู้อาไปเรื่อยสุดอันนี้มาปีดูจะได้ตัวขันใจอะไรอะไรไปอะไรสิโก้เนาะตัวจะได้บ่จะเป็นอะไรล่ะเชนล่ะตัวเปล่าล่ะ ปีดูจาเรือลากเข้าไปนะยูยูลากเข้าไปนะโมปีดูรู้ว่าขมารู้มันตัดตาขมารู้มันตีตาขมารู้มีมันเชนเลยนะถ้าเรื่องจันทร์เราเต็มไปมาขมารู้จะไม่ใช่กองสิบบักการุยาหรอกขมารู้เจ้าสิบเอ็ดเต็มไปไหมขมารู้กูจะเผยลูกเดชสิบเอ็ดเต็มไปไหมขมารู้ยงทัวร์ลุงยานเดชสิบเอ็ดเต็มไปไหมจันทร์เราปีดูแต่ขมารู้กูยงทัวร์กายเนี่ยเช่นแต่เอาลูกปีเลยพวกเราจะได้เอาลูกปีเลยแค่เกี่ยรีจะได้ดูการีจาริมาเยี่ยสันเยี่ยรีตัดติวจังปีดูรู้ว่าปีนี้เ
ini naja nanya ni nih, siapa yang bilang mah niat yang tetap bawa, lumu bawa, pujau cenderung tetap beli mah. Pidu kan lumu ye ajan mian nih, kamera lu pidu pidu, kamera lu pidu pidu, kamera lu naik nih, pidu lulu ye, nemu time mu, jatuh mu, biasa mu wah, mian ni mian nih, kamera lu, show mah doan nih. Cenderung pidu lulu mah, no, asulai pelu ya tu, akang lain pelu ya le, ajan terku gue sih. Alam, mahalah memang lah. Anak tanya ni sabi doh. Papa sasa sere aje ni tuh kuwe jane. Tahu lah aku jenaruk kini dulu aku. Alah tahu memang je. Alah lelu jana aku kau ne. Alah lelu jana aku lama aku apa je de. No, ada cuci CDM lude. Di jenaruk ye bo no. Ye huari CDM ni solution. Aku tuh bapa doa bilah. Sejauh dah dek penyari ya bilah aku tuh tejuk sedi tanggomi. Kamaru ada tak? Mian li lingui jah, mian li lingui jah. Kamaru bahasa dale, bahasa nale. Pidu jahre mana lah kau lepo. Kamaru kau ni lah, ada apa? No, oh ye ye si dia ni. Wah, sejauh dia ada penyari terus ten ten bila ni? Terus apa? Oh belum le. Ni mana lah mana? Terus ya penyari gupi. Oh, aku masa ya nale. Eh, macam apa aku? No. Ngalah cawla tu mah terus balik pihak kami le. Tejuk saya orang awak aku, tapi ada naik ini tejuk saya orang tahu kami. Habis lah, kemarau ada dia aduh you. Yang mana yang mah tahu nama uno, tu mana yang mah lah tahu na. Lautan deh, kemarau air mah, lepas air mah tumpuan liu, tumpuan jeli si dia lautan tu dia. Bawa orang tanya ni bi, kemarau tu bom jauh lah, ha? Kemarau zaman si kau siapa lau mah ni dia tu dia tamu kuih dia masih u. Nampak cakap pidu jalan lalu cincin, kemarau panasa masih macam mau no, dah dikurung aja no biasa. Nampak kemarau sungai ini no, kemarau doga suwe, sungai lah, aku lom sungai lah. Nampak kemarau aje masih ni resah dale, aku tu tak kurung kuna lah. Aman dia orang cakap ni ya. Biar aja nampak di mana thaya orang suwe orang lalu tumari dega, dega lalu tumari ia ni betul betul ni le. Welcome lalu ni dah be, lalu masih insa tuai wah, no, lalu muri pion ni dah be, mian itu apa ni lah. Kerana kemarau zaman sekarang ni lah, awak ni bau mian tu, bau mian tu jaga le luli. Pidu jengwe yang kolong. Ada ijen tu mian. Setanya mian cemohbu. No? Setanya mian cemohbu. Mana ni? Nampak pidu lana kain awak kemarau apa? Apa topi alu mian? Tanya nari lana kain awak apa topi alu mian? Kemarau zaman sekarang ni dia pegang ni bawa mian muncul dahalo. Lainnya kain lah, uli ni kain lah. Ada cakar orang yang rumiau, no? Aku kemarau di tahun ni dah tua mah, tua tak kebi dua bibi. Kemarau baca jigo jika tak boleh lesen juga kebi dua bibi. Kemarau bayar lah ya le, tiada lelu bama apa macam tu. Pidu lulu mau na lelu bama apa macam tu. Pidu cembap sih tua lelu bama kemarau apa macam tu. Kini lulu jahat tua le kemarau cina le. Kecik dia kecik bapa mula kasih alunan pada belum kemarau cina we, cina, jauh jauh nak lela, bawa bawa lah, kemarau bido cina dia, pih makan ni, jauh jauh nak lela, bawa bawa lah.
เนี่ยมีอติเดียมีเนี่ยยังเขมรุดด้วยมีเนี่ยแลมป่วยเนี่ยจะเราเบียดจีน่ะแล้วมีเนี่ยแลนั่นช้าเนี่ยมีเลี้ยงเว้ยมีเนี่ยทัวร์ลาวเสียมีเนี่ยดูเดียดูเดียแล้วเนี่ยบอกช่วยทำไปจะเราเอาจำจุดเลยมันนั่นเป็นตีเย่เที่ยงกูเขมรุดตั้งนานกันแล้วมาชินเลยเขมรุดสักกะสับปะก็มาชินเลยดูเรื่องอารมณ์แล้วเนี่ยใช่เนี่ยมีเนี่ยเนี่ยเปล่าเขมรุดบัวด้วยมีเนี่ยเนี่ยทำไป เราคุยเสียบีเนี่ยประมาณตอนนี้เลยเขมรุสักกะสับปะกะลุยอารมณ์เล่นนะชาวะเก่งบีเนี่ยประกุลอะไรเขมรุสักกะสับปะกะลุยอารมณ์เก่งเล่นนะการนี้ปีดูไอ้ปีดูเยาวรสิมาเขมรุเล่นเว้ยมาปะปีดูเล่นนะมาช้าเช่นอะไรนู้นว่าอะไรนู้นว่าสุเขมรุกูเล่นตัวตายบ่อะไรสักหน่อเชื่อเสียไว้สิเขมรุเล่นนะชาลี เนาะมีมีอะไรเล่นนั่นช้ามีมีอะไรเล่นนั่นช้าบ้างแต่นายกันลงเขมรุมีมีอะไรเล่นนั่นช้าลูกศิษย์เขมรุอนาคตจะอีเจไหมเขมรุมีด่าสุริบัวจะอีเจไหมเขมรุสักกะสับปะกะลุยเลยกูเล่นนั่นการมีเสตัยดาบ้าดีเวสีเลยปีดูเชมแบบเสตัยเลยลูกบ้ามาดีเวมิชิวบ้าจูยาเลยบ้าจูจีซูมามีเอาเลย เจ้าพี่อะไรนั่นเลยล่ะพ่อเปล่าล่ะเชื่อล่ะเขมรู้จันนวลแล้วนะชาการนี่เลยสว่าเจ้าไม่มาบูฮาตาลีเยี่ยมพี่อะไรนอเลยเขมรู้ฮาตาลีเยี่ยมพี่อะไรนอเลยอาสุอปอดแตกเลยลิสุนุยาวสุนุยาวฮาตาลีเยี่ยมพี่อะไรเนี่ยมาตามมาจันนวลขมรู้อปอดได้เลย จะน้องอปอดเดินอะไรฮาตาลีเยี่ยมเจ้าเลยสุดเดียวกูเขมรุตัวนี้ชีบีเขมรุตายแล้วล่ะเขมรุสักกะสะปีดูรูนี่ตายแล้วล่ะตายนานเลยเนี่ยตายแล้วล่ะฮาตาลีเยี่ยมเจ้าเลยน้องสุดเขมรุบาดเจ็บทุเรศละสิฮะบาดเจ็บทุเร ฮาตาลีเยี่ยมเจ้าเลยเนาะฉันว่าฮาตาลีเจ้าเนี่ยมาบุ้งเขมรุกูด่าฉันว่ารู้นิติมากูเกี่ยมาเปลี่ยนนี่ละเขมรุเล่นเนี่ยมาชาวิสุลุเชนตลาบ้านนี่สามปีมาเขมรุอาจจะสักกะสายเอาชิมาชินี่เล่นเนี่ยมาชาเรือเรืออารมณ์ว่าเล่าเนาะมาเต้นนี่เนี่ยนี่ฮาริยาวตัวมาเนาะฉันว่าด่าพี่ชาวเนี่ยมาบุ้งเล่าเนาะมาเต้นนี่เนี่ยนี่ฮาริยาวตัวมา ชาเมชินเนี่ยแล้วเนี่ยชาส่วนแล้วเนี่ยชาฉันเอาเปล่าละเขมรู้ไอ้ชาชีรู้ตรงนี้ลงเขมรู้บ้ามาอู้เขมรู้สักกะสับปะกะมีด่าสุดเลยก็ลงติดต่อมาเปล่าในเรื่องอะไรอารมณ์ฉันเอาชิมาวิรุฬก็อยู่ได้เลยเขมรู้น่าทำละฉันเอาพูดไปไม่น่าอยากใจติดต่อมาเขมรู้สักกะสับปะกะลุยสักกะเปล่าในเรื่องอยากวิรุฬฟีฉันเอาชิมาชีสิบเปียหนีบีเขมรู้ไม่เอาแล้ว ทว่าเปล่าล่ะนั่นแหละล่ะพอเจ้าเราไม่ได้ยาวไหลเจ้าเราเสียใจเนี่ยตัวมาตามบอกคู่เล่นอะไรเอาจีดีตัวผู้ชายทุ่ง
เราขมยารุ่นเล่นนะชายามีเชิงการายาวเตะตัวเจ้าขมยารุ่นเล่นนะชามาชาวุ้ยสุดเลยเช่นนั้นนัทเท่านั้นเส้นนี้หรือตลาดไปนี่สายขมยารุ่นเราไม่เข้าไหนอุ้งเนาะปีดูว่าขมยารุ่นแต่ยังมุดยาวยาเราทบยาปีดูว่าบีบีแต่ยังมุดปีดูเช่นเนาะผู้เจ้าดีเราหนีลาเรามาแต่มุดเราหนีลาเรามาเช่นล่ะทารีเวลามาขมยารุ่นจะเป็นอะไรล่ะแม้รู้เอาที่มาชินีเดียวเสียดายมาบอกว่าไม่ชิวละบอกว่าไม่ชิวละฉันรู้ว่าลูกยูเด้ขมยารู้มาตีดีชินเนี่ยลูกเดียวกูขมยารู้ว่าลูกยูมาลูกลาบโจรสรอขมยารู้ตัดตัวเลยไปหน้าไปแม่รู้มาตีดีเช่นรู้จันทร์รู้ว่าเล่นน่าชาใครน่าลีอะไรจันทร์รู้ว่าลุยออกมาล่ะมาดูได้บุล่ะอะไรสุดแล้วตาตาลงมินุเซมิวเซบองไซซามาล่ะตาตาลงสากาไซยัดเทมาจงคามาล่ะฮะตาตาลงมินุตัดด้วยเนี่ยมาชินีเดียบูโจดีเย่บูโจดีเย่ไอ้มามินุตาตาลงทำไมโชว์เอาเวทได้มีบุได้พัดได้ตัวเราผู้เก่งตัวอืมพี่นุ่นเล่นนะจ๊ะอะไรวะเนาะตัวเปล่าล่ะผู้เจ้าเอาสารพิดูรู้สิบยันตายอเมริกาเต็มเอกล่ะอะไรส่วนงามินุมีไหมเนาะผู้เจ้าเอาสารตีล่ะผู้เจ้าเอาสารพิดูรู้สิบยันตายอเมริกาเต็มเอกล่ะผู้เจ้าเอาสารกัจฉินกยาเกินเชื่อบำมามุรกันเช่าสิบตายป้าสุรามาเต็มเอกล่ะอะไรส่วนกายุชิชินเนี่ยแบบเปรียบอะไรเต็มอีกแล้วไม่รู้ไม่เอาอะไรมีหน้าตัวมันชี้เนี่ยละกันไปสู้ไม่มีหน้าตัวมันชี้เนี่ยละกันอาณาชินีครูนี่มีหน้าตัวมันชี้เนี่ยละกันไม่รู้จี้อะไรบูเจ้าสันมีหน้าจี้บูเจ้าสันใส่เด็กกูจี้ไอ้ตัวเราไม่บูสูรุษิ่งบูเจ้าสันเนี่ยพัฒนาใส่หนี้ใส่ดามไม่รู้ลีลาลีไม่รู้มาชีลามชีบูงั้นไม่รู้เต็มไปนี่ละปีดูว่าเต็มไปนี่ละไม่รู้ผู้เจ้าสังเกตเกณฑ์เนี่ยเอาไปละเออเราสอบเยอะแยะไหมมีโนปีดูสการนาทาวเล่นนะจ๊ะเล่นเว้ยไม่ชอบผู้สูรุษีเนาะมีโนด้วยอามากันจำชื่อเนาะแต่เอาไปเลยสอบเยอะแยะเลยเราจะนรู้ว่าเราจะเชื่อจะนรู้ว่าเปลี่ยนเนี่ยเนาะเราเล่นเนี่ยชาบ้าเล่นเว้ยมาเราเก่าสู้มาไปเราพิจารณาหน้าสู้มาเล่นเนี่ยชาบ้าเล่นเว้ยมาถ้าอย่างยี่จีเดชเลอร์คุปเชตสุรเจ้าพี่โอ้ยเนี่ยที่นี่งานไลฟ์กูส่งตาบ้าไหมจูบยอดฮะเนาะนัดเอาเนี่ยนัดเซนเนี่ยเลยมาลาเลยไหมที่เดิม